তাও তুই মোর বেটিক ছাড়ি দে। না মা, ই টাকাক ভালোবাসে না, মোক ভালোবাসে। ওই লোভী চাংড়া। কি শাশুড়ি মা? খবরদার, মোক শাশুড়ি মা কবু না, একে চড়ে মুতে দিম। ছি ছি সোনা, তোর টাকার প্রতি এত লোভ। সত্যি সোনা, মুই টাকাক না, মুই তোক ভালোবাসুং। একদম চুপ। মাই, তোক মুই আগতে কছুং না, এই চাংড়া তোক ভালোবাসে না, টাকাক ভালোবাসে। হ্যাঁ, মুই টাকাক ভালোবাসুং, আর তার থেকে বেশি ভালোবাসুং হচ্ছে তোমার বেটিক। কারণ তোমার বেটিক বিয়ে করলে সব টাকা তো মোরে। লোভী চাংড়া, কত টাকা লাগে নে, আর নিয়ে মোর বাড়ি থেকে চলি যা। হ্যাঁ, তুই এলা চলি যা মোর জীবন থেকে। হ্যাঁ, চলি যাসং, কিন্তু মুই তাও তোমার বেটিকে ভালোবাসিম। ধুর, বালের ভালোবাসা। এমন টাকা থাকলে ভালোবাসা অনেক আসবে। প্রথমে বাইক কিনিম, তারপর একটা চেংড়ি পটাইম। দেখছিস তোর ভালোবাসা টাকা নিয়ে ফুরুত করে পালে গেল। জান, তুই এত লোভী আমি ভাবিরে পাসুং না। মুইও তো ভাবির পাসুং না, তোর মার এত টাকা, আমার ভালোবাসাটাও কিনি নিল। মুই কিন্তু তোক ভালোবাসুং। মিথ্যাবাদী চাংড়া। মা, দেখছি দিয়ে খুবই ভালো চাংড়া। তোর চাপত পড়ে এই মোক না নিয়ে টাকা নিছে। সোনা, তোর মাক ক, মুই তোর জন্য সব কিছু করিবাং। এমনিতেও তোক বিয়ে করলে সব জায়গা সম্পত্তি মোরে। ঠিক আছে, তুই যখন মোর বেটিকে এতই ভালোবাসিস, তাহলে তোক মুই তিনটে পরীক্ষা দিম। যদি পাস করির পাস, তাহলে মোর বেটি তোর। A few moments later. এই নেও জামাই, তোমার প্রথম পরীক্ষা, আমার লেট্রিনটা পরিষ্কার করা। শাশুড়ি মা, এটা কেমন পরীক্ষা? মুই এত কঠিন পরীক্ষা দিম না। জান, তুমি তো বলছো তুমি নাকি আমার জন্য সবকিছু করতে পারবা, তাহলে পায়খানাটাও পরিষ্কার করো। পাইম না মুই টয়লেট পরিষ্কার করির। তাহলে মোর বেটিকেও মুই দিম না। পাইম, পাইম, পাইম। মা, তুই কিন্তু কছি দিয়ে পরীক্ষাত পাস হলে আমার বিয়া দিবু। আগত পরীক্ষাত পাস গুলো করুক। পরীক্ষাত পাস তো মুই হয়া ছাড়িম। শাশুড়ি মা, তোমার পায়খানা পরিষ্কার করে দিছুং। দাঁড়া, তোর মুখের কথা তো মুই বিশ্বাস করিম না, মুই নিজের চোখে দেখিম। ঠিক আছে, তুই পাস। চল, দ্বিতীয় পরীক্ষা। এই চাংড়া, তুই বলে মোর বেটি খুবই ভালোবাসিস, তাহলে ভালোবাসা বানানটা লেখ। ভালোবাসা বানান লেখা কোনো ব্যাপারই না। কিন্তু জান, তুই তো ক থেকে ব-এ দিবা জানিস না, ভালোবাসা বানানটা কেমন করে লিখবু? আরে দাঁড়া না, 2 সেকেন্ডে বানান লেখি দেওয়া যাচ্ছু। এই নাও বানান। তুই ফেল। কেনে? মোর ভালোবাসাত কি ভুল ছিল? তোর ভালোবাসাত বানান ভুল ছিল। তুই লেখছিস বালবাসা। সোনা, তুই কি সামান্য ভালোবাসা বানান লেখির পাইস নাই? এই গণ্ডমূর্খ চাংড়াটা দেখিয়ে মুই আগতেই বুঝছুং মাই, ওয়ে তোক না হয় টাকাক ভালোবাসে। শাশুড়ি মা, এইবার 3 নম্বর পরীক্ষাটা মুই পাস হয়া ছাড়িম, আর তোমার বেটিকেও নিয়ে যাইম, টাকাও নিম। ঠিক আছে, এইটাই তোর শেষ পরীক্ষা। যদি পাস করি না পাস, তারপর দেখবু মোর রূপ। अभी मजा आएगा ना भिड़ू। শাশুড়ি মা, রাস্তা আসি কার জন্য অপেক্ষা করে যাচ্ছেন? 3 নম্বর পরীক্ষাটা তাড়াতাড়ি নাও। ধ্যাৎ, তুই চুপ করে দাঁড়া থাক তো। মোর আরেকটা জামাই এসে যাচ্ছে, এইবার তোমার সঙ্গে মোর বেটিরও পরীক্ষা হবে। মা, মুই কোনো পরীক্ষা টরীক্ষা দিয়ে পারব না, কারণ মুই একটা চাংড়াকেই ভালোবাসুং। ওই যে চলে যাচ্ছে মোর সরকারি চাকরি করা জামাই। এই সরকারি চাকরিওয়ালা কালুয়ার মোর আগত খাওয়া আছে। এই বাবু, চুপ কর। কার সাথে কিভাবে কথা বলতে হয় তুই জানিস না? জামাই, জামাই, আইসো জামাই। না না, বেশিক্ষণ দাঁড়াবো না, মেয়েকে হাতে তুলে দাও, আমি চলে যাই। মাই, তুই এই টাকাওয়ালা জামাই চাইস না এই 2 টাকার ফকরা চাংড়াটাক চাইস? সোনা, তুই ক যে মোক চাইস, কারণ তোর জন্য মুই টাকা পয়সা সব ছাড়ছুং। মা, মুই এই বুড়া লোকটাক বিয়ে করিম না, মুই এই বেকার চাংড়াটাকে ভালোবাসুং, ইয়েকে বিয়ে করিম। মাই, ভালো করে উত্তর দে। এই সরকারি বুড়োক বিয়ে করবু, থাকবু ফ্লাইটত, গাড়িত চড়ি বেড়ের পাবু। আর এই বেকার চাংড়াক বিয়ে করলে টিনের ঘরত থাকবু। মামুনি, তাড়াতাড়ি বলো, তুমি কাকে চাও? আমি আবার বাড়ি যেয়ে হাই প্রেশারের ওষুধ খাবো। আরে কাকু, মুখ দেখেই বুঝেন না, ওয়ে মোক চায়। চুপ, তুই ভালোবাসার পরীক্ষাত ফেল। মুই এই টাকাওয়ালা বুড়োকেই বিয়ে করিম। মোর সোনা বেটি, আর এই চাংড়া, তুই এলা ভালোবাসা ধুইয়া ধুইয়া জল খা। ভাগ্যিস এই টাকাটা আগতে জোর করছো, দরকার নেই তোর বেটি, মোর টাকাই সব। শালা হারামজাদা লোভী চাংড়া, তুই মোর বেটিক ছাড়লু, তাও টাকা ছাড়লু না। তোক তো মুই দেখি নিম। সিনেমার কায়দায় প্রেমিকাকে নিয়ে গেল প্রেমিক যুবক। কোনোভাবেই মেয়েটিকে নামানোর চেষ্টা করে মা, কিন্তু কোনোভাবেই তাকে নামানো সম্ভব হয়নি। ওই চাংড়া, তোর সাহস কেমন করি হয়? মোর বেটিক তুই নায়কের মতো করি পালে নি গেস। সরি মা, তুই আর মোর আশা করিস না। তা শাশুড়ি মা, মুই বান্দর না হং, মুই নায়কের মতো করি তোমার বেটিক পালিয়ে আনলুম, তোমা কিচ্ছু করি পারলেন না। হারামজাদা চ্যাংড়া, তোর বাপের দম থাকলে ওটুকুনা দাঁড়া, দেখ মুই কি করং। হ্যাঁ, আইসো, আইসো, নায়ক কোনোদিনও ভয় খায় না। মা আসি যাচ্ছে, তাড়াতাড়ি চল। ওই ভয় পাদুরা, এলাকানে পারলে ধরছিস। আর তোক কথা দিলু, 1 ঘন্টার মধ্যে মোর বেটিক মুই বাড়ি ঘুরিয়ে আনিম। বন্ধু, মোক বাঁচা, মুই চেংড়ি পালে আনছুং। বন্ধু, তুই কি মোক ফাঁসাবু? আর অন্য কারো পালে পাই নাই? আরে ভাই, তুই তো মোর বেস্ট ফ্রেন্ড, আজি যেমন করে হোক মোক বাঁচাও। তাহলে মোক আগত কথা দে, তোর শালিক মোক পটে দিবু। তুমি কি করবে তাড়াতাড়ি করো, আমার মা মনে হয় আসতেছে। ঠিক আছে বন্ধু, তাড়াতাড়ি মোর ঘরটা ঢুকো। A few moments later. বাউ, বাউ। কেনে কাকি, কি হল? কি হল কাকি? তোর ওই সরু চোখলা চাইনিজ বন্ধুটা ওই মোর বেটিক পালে আনছে। আর মুই জানং তুই সবে জানিস। মাইরি কাকি, ওইলে মুই কিচ্ছু জানং না। চুপ কর, তুই সবে জানিস। ওই চাইনিজ চ্যাংড়াটা তোর বন্ধু। তোমার বাড়িতেই মোর বেটি আছে, মুই খুঁজি দেখিম। ফালতু চ্যাংড়া, তুই বলে মোক পালিয়ে জয়পুর নিয়ে যাবো। আর তুই তোর বন্ধুর বাড়ি যাচ্ছিস। আরে পাগলি, এলা চুপ কর। তোক মুই কথা দিলুম, বিয়ের পর তোক বিজনেস করার জন্য জয়পুর পাঠিয়ে দিম। টুনি! টুনি মা! মুই জানং তুই ওই চাইনিজ চ্যাংড়াটার সঙ্গে এটুকুনাই আছিস। ভালোই ভালোই বেরিয়ে আয়। আরে কাকি, সত্যি কসম, তোমার বেটি হামার বাড়িত পালে আইসে নাই। যদি কোনোটা দেখো, তা মুই খবর দিম। ঠিক আছে, এলা মুই বাড়ি চলে যাবা যাচ্ছু। ওই হিরো চ্যাংড়াক তো মুই ছাড়িম না। মোর বেটিক ফিল্মি স্টাইলে ওই পালে আনে। বন্ধু, মোর শাশুড়ি চলে গেছে। Thank you বন্ধু, thank you. আচ্ছা বন্ধু, ঠিক আছে, যা করবেন তাড়াতাড়ি করো। চল সোনা, আমরা বিয়ে করি ফেলাই, তাহলে আর তোকে আর মোক কাউ আলাদা করে পাবে না। প্লিজ বন্ধু, মোক আর অল্প হেল্প কর, তুই সামনের দাঁড়ে আমার বিয়ে দিবু। চল। अभी मजा आएगा ना भिड़ू। বাবু, আমি না এভাবে বিয়ে করতে চাই নাই। নাটক কম করো প্রিয়, পালে আসিলে কথা মনে ছিল না, তাড়াতাড়ি বিয়েটা কর। আরে আরেকবার মালা বদল করো, আজ না সিঁদুর পরে দে। যদিদং হৃদয়ং মম, ততস্তু হৃদয়ং তম। মা, মুই না এটা চ্যাংড়া বিয়ে করে চাং নাই। এটা চ্যাংড়া মোক জোর করে ধরিয়ে যাচ্ছে। সোনা, তুই তো মোক কছলু, বাড়ির আকপাক থেকে ফিল্মি স্টাইলে পালে নিকে খাবে। শালা হারামজাদা, তোর সাহস কেমন করি হয়? মোরে বাড়ির সামন থাকি বেটি পালে আনিয়ে তুই বিয়ে করিস? এ ভাই, তুই কি করিস করতে? মুই আর এলে থামলাম নাই। এই চাইনিজ হিরো, তোক যেন মোর বেটির আশেপাশে আর না দেখং। মুই মোর বেটিক নিয়ে গেলুম। শাশুড়ি মা, মুই খালি নায়ক না হং, মোর বাপের কিন্তু অনেকলা জমি আছে। তোর কয় বিঘা জমি আছে চ্যাংড়া? মুই এখন হিসাব চাং। খালি জমি না হয়, মোর ব্যাংকত অনেকলা টাকাও আছে। মাই, সত্যি কথা হচ্ছে নাকি? মা, মুই অইলে কিচ্ছু জানং না, কিন্তু আর এই চ্যাংড়াক মুই বিয়ে করিম না। ঠিক আছে, মোক বিয়ে না করিস নাই, মুই এবার অন্য চেংড়ি নিয়ে পালাইম। মোর বড়লোক নায়ক জামাই, দাঁড়াও, যান না। মাই, তোক ওই চ্যাংড়ার সঙ্গেই পালের লাগবে। ঠিক আছে শাশুড়ি মা, মুই তোমার বেটির সঙ্গেই পালাইম তাহলে। আর জামাই, বিয়েটা কিন্তু ফিল্মি স্টাইলে করেন, গোটাই পৃথিবী আমার পাড়ার লোক যেন সবাই দেখে। মা, এটা চ্যাংড়া কিচ্ছু নাই, তুই আরো একবার ঠকিলু। শাশুড়ি মা, গুড বাই। এলা বা, মুই তো শেষ। ফিল্মি স্টাইলে মুই নিজের বেটিটাক নিজে